Hi everyone, very good afternoon to one and all. Welcome back to the Vichita Rajkumar online classes. Today we will discuss about the 70% content as well as 30% content in the subject of the physics for the second year regular by PC students as well as for the intervocational by PC students. Okay, na iroju manamu 70 and printed format lo 30% ee syllabus inta varaku mana 70% content discuss chestunnam ee roju entadante bhautika shastram okay ante physics second year students ki by pc valaki adhe vidhanga inter vocational students chadive students andarki kuda physics ledha bhautika shastram lo em em syllabus unit wise chusinatayite em em syllabus delete chesaro aa topics chuddam adhe vidhanga manam content tarvata man text prakaranga enta syllabus undi andulo em em delete chesaro manam telusukundam okay adhe vidhanga questions with answers okay so ee roju manam 70% content in the according text book 30% content in the like a printed format and questions with answers in the like a booklet okay na so let's we see one by one okay first time chusina valta please watch like share and subscribe my channel okay na so let's we are we'll moving on to the session one by one okay 30% deleted content in the view of COVID and pandemic intermediate second year physics syllabus okay na Telangana state board of intermediate education Hyderabad academic year 2020-21 okay ikkada manam chuddam ikkada chapter 1 lo waves droplet effect chapter 2 lo 2 questions delete cheyadam ani jarigindi chapter 3 lo wave optics chapter 4 lo 1 question delete chesaru chapter 5 lo वन डे ओके अं जनरेटर ओके ग्राफ जनरेटर अंड करंट इलेक्ट्रिसिटी सेवंथ मूविंग चार्जेस एंड मैग्नेटिज्म ओके एइथ यूनिट मैग्नेटिज्म एंड मैटर एंड नाइन्थ वन इज इलेक्ट्रोमैग्नेटिक इंडक्शन टेंथ वन इज अल्टरनेटिंग करंट ओके नाइन्थ यूनिट अदे विधम थर्टींथ यूनिट ए टॉपिक्स डिलीट आलमोस्ट अभी मैं चलवासी फोर्टींथ न्यूक्लियर फिफ्टींथ सेमी कंडक्टर इलेक्ट्रॉनिक्स मटेरियल्स डिवाइसेस एंड सिंपल सर्क्यूट्स लास्ट वन इज 16th कम्युनिकेशन सिस्टम्स ओके ना देयर इज नो ओके मैं 16th లో కూడా ఏది డిలీట్ చేయలేదు అంటే ఓవరాల్ ఎన్ని యూనిట్స్ లో డిలీట్ చేయలేదు టాపిక్స్ అంటే 9th యూనిట్ కంప్లీట్ చదవాలి ఓకే అదే విధంగా 13th యూనిట్ ఆల్సో వి హావ్ టు రీడ్ కంప్లీట్లీ అండ్ లాస్ట్ 16 అంటే ఫిజిక్స్ సెకండ్ ఇయర్ వాళ్ళకి 16 యూనిట్స్ ఉంటాయి అందులో 3 యూనిట్స్ అనేది కంప్లీట్ గా అందులో కంటెంట్ ఏది కూడా డిలీట్ యాస్ యూజువల్ యాస్ ఇట్ ఇస్ మనం చదవాలి ఓకే ఇందులో డిలీటెడ్ ఎక్స్‌పెరిమెంట్స్ ఫర్ సెకండ్ ఇయర్ ప్రాక్టికల్స్ కి కాన్కేవ్ మిర్రర్ అండ్ టాంజెంట్ గాల్వనోమీటర్ క్యారెక్టరిస్టిక్స్ ఆఫ్ ది ట్రాన్సిస్టర్ ఓకే ఇది ప్రింటెడ్ ఫార్మాట్ లో 30% డిలీటెడ్ ఏమీ డిలీట్ చేసారో మనం డిస్కస్ చేసుకున్నాం చూసాం కదా సో లైక్ టెస్ట్ బుక్స్ ప్రకారం ఏమేం సిలబస్ డిలీట్ చేసారో మనం చూద్దాం 1 బై 1 ఓకే ఓకే సిలబస్ ఫర్ టెస్ట్ బుక్ ప్రకారం చూసినట్లయితే ఫస్ట్ యూనిట్ తరంగాలు ఇందులో డాప్లర్ ప్రభావాన్ని డిలీట్ చేయమని జరిగింది ఓకేనా తరంగాలు యూనిట్ 1 లో డిలీటెడ్ టాపిక్ డాప్లర్ ప్రభావం సెకండ్ యూనిట్ లో గోళాకార దర్పణాలతో కాంతి ప్రవర్తన ఇది డిలీట్ చేశారు నెక్స్ట్ సూర్య కాంతి వల్ల కొన్ని ప్రకృతి దృగ్విషయాలు ఇందు కాంతి పరక్షేపణం మాత్రం డిలీట్ చేశారు అందులో రెయిన్బో కూడా ఉంది సూర్యకాంతి వల్ల కొన్ని ప్రకృతి దృగ్విషయాలు రెండు ఇచ్చారు అందులో ఒకటి కాంతి పరక్షేపణం అదేవిధంగా రెయిన్బో రెయిన్బో ఉంది అందులో ఇది ఒక సబ్ టాపిక్ మాత్రం డిలీట్ చేశారు ఓకేనా నెక్స్ట్ థర్డ్ యూనిట్లో దృక్ సాధనల పృథక్కరణ సామర్థ్యం ఇది వివర్తనం వివర్తనంలో ఈ యొక్క టాపిక్ మాత్రమే డిలీట్ చేశారు ఓకే ధ్రువణం కంప్లీట్గా డిలీట్ చేశారు వివర్తనంలో ఇది ఒక సబ్ టాపిక్ మాత్రమే డిలీట్ చేశారు ఫోర్త్ యూనిట్ ఇస్ విద్యుత్ ఆవేశాలు క్షేత్రాలు ओके फोर्थ यूनिट 4.15 अटे गैस नियम अनुवर्तन के गैस नियम अनुवर्तन चाल टापिक अंदर इधक टापिक रिलेट एक आवेशित मैंने पलचने गोलाकार कर्पर वल्ल क्षेत्र ओके नेक्स्ट वन इज ओके फिफ्त यूनिट स्थिर विद्युत पोटेंशियल कैपेसिटेंसी यदि डिलीट सॉरी लास्ट डिलीट चूड़नम्मा लास्ट यूनिट लास्ट टापिक ओके 5.616 वैंडी ग्राफ जनरेटर डिलीट प्रवाह विद्युत चुद प्रवाह विद्युत एम डिलीटी प्रवाह विद्युत टू क्वेश्चन डिलीट विविध पदार्थ निरोधकता डिलीट निरोधक संयोग श्रेणि सामांतर इधीट ओके नेक्स्ट सेवंथ यूनिट चलें आवेश अयस्कांतत्व इंदो संयोग विद्युत अयक्षांत क्षेत्र में चलन डिलीट नेक्स्ट एइथ यूनिट డిలీట్ సాలినాయిడ్ కు తుల్యమైనదిగా దండాయస్కాంతం అది డిలీట్ చేశారు 8.23 ఏకరీతి అయస్కాంత క్షేత్రంలో ద్విధ్రువం ఓకే అదే విధంగా పదార్థాల అయస్కాంత ధర్మాలు నెక్స్ట్ ఓకే ఇవన్నీ కూడా శాశ్వత అయస్కాంతాలు విద్యుత్ అయస్కాంతాలు ఓకే నాలుగు డిలీట్ చేశారు 8.22 8.2.3 8.6 8.7 ఇవన్నీ డిలీట్ చేయడం జరిగింది నెక్స్ట్ ఓకే నా విద్యుత్ అయస్కాంత ప్రేరణలో అన్ని కూడా టాపిక్స్ ఉన్నాయి ఏకాంతర విద్యుత్ ప్రవాహంలో లాస్ట్ 10.7 ఏకాంతర వలయంలో సామర్థ్యం సామర్థ్య కారకం ఇది డిలీట్ చేశారు నెక్స్ట్ 11th యూనిట్ విద్యుత్ అయస్కాంత తరంగాలు ఇందులో స్థాన భ్రంశ విద్యుత్ ప్రవాహం ఇది డిలీట్ చేయడం అనేది జరిగింది
ओके विकिरण द्रव्याल द्वंद्व स्वभाव चूदा ओके डिलीट చేయలేదు सॉरी लास्ट డేవిన్సన్స్ జర్మర్ प्रयोग भी డిలీట్ చేశారు పరమాణువులు 33 ఇందులో ఏది డిలీట్ చేయలేదు కేంద్రకాలు ఇందులో డిలీట్ చేశారంటే 14.2 అది డిలీట్ చేశారు 14.6 రేడియో ధార్మికత రెండు డిలీట్ చేయడం జరిగింది 15th యూనిట్లో 15.81 15.9.3 15.9.4 15.9.5 ఓకేనా ఇందులో అవి చూద్దాం ఇచ్చిన డిస్క్రిప్షన్ అంటే కింద చూద్దాం మనము 16th యూనిట్లో ఏది కూడా డిలీట్ చేయలేదు ఓకేనా 15th యూనిట్లో 3 ఇచ్చారు కదా 15.8.1 జెన్నర్ డయోడ్ 15.9.3 పరికరంగా ట్రాన్సిస్టర్ 15.9.3 వర్ధకంగా ట్రాన్సిస్టర్ 15.9.5 పునర్విస్త ట్రాన్సిస్టర్స్ ఇవన్నీ కూడా డిలీట్ చేసిన టాపిక్స్ ఇవన్నీ చదవాల్సిన అవసరం లేదు టాపిక్స్ ఓకేనా ఇవన్నీ తీసివేసి మిగిలిన టాపిక్స్ అన్నీ చదవండి ఒకవేళ బై మిస్టేక్లో కొన్ని కొన్నిసార్లు ప్రింటింగ్ మిస్టేక్లు కూడా పడవచ్చు కాబట్టి సో డిలీటెడ్ టాపిక్స్ అదేవిధంగా 70% కంటెంట్ కూడా డిస్కస్ చేశాను ఓకేనా సో దిస్ ఇస్ ద లాస్ట్ అండ్ ఫైనల్ ఓకే లైక్ సిలబస్ ఫర్ ది సెకండ్ ఇయర్ స్టూడెంట్స్ ఓకే రెగ్యులర్ వైబీసీ వాళ్ళకి అదేవిధంగా ఇంటర్ వొకేషనల్ చదివే స్టూడెంట్స్ కూడా ఈ యొక్క సిలబస్ అనేది అది వర్తిస్తుంది కాబట్టి ఓకే వెన్ యూఆర్ రీడింగ్ బీ కేర్ఫుల్ ఒకవేళ క్వశ్చన్స్ రిపీట్ అయినట్టయితే ఇవి డిలీట్ చేసినవి కాబట్టి ఇవి ఫస్ట్ ఇవి చూసుకొని టెక్స్ట్ బుక్లో మార్క్ పెట్టుకొని మిగతా అవి చదవండి ఓకేనా మన క్వశ్చన్స్ విత్ ఆన్సర్స్లకు మనం వెళ్దాము మరి లేట్ చేయకుండా ఓకే ఇందులో ఏంటంటే మా ఈ రెగ్యులర్ బైపీస్ చదివే స్టూడెంట్స్కి అయితే 8 మార్క్స్ క్వశ్చన్స్ అంటే లాంగ్ ఆన్సర్స్ క్వశ్చన్స్ ఉంటాయి వెరీ షార్ట్ ఆన్సర్స్ 2 మార్క్స్ క్వశ్చన్స్ ఉంటాయి అదేవిధంగా షార్ట్ ఆన్సర్స్ క్వశ్చన్స్ 8 మార్క్స్ క్వశ్చన్స్ 4 మార్క్స్ క్వశ్చన్స్ 2 మార్క్స్ క్వశ్చన్స్ అని ఉంటాయి కాబట్టి ఫస్ట్ 8 మార్క్స్ క్వశ్చన్స్ ఏ యూనిట్ నుంచి వచ్చాయమైనా చూద్దాం ఓకేనా ఇది యాక్చువల్గా అయితే అకార్డింగ్ టెక్స్ట్ బుక్స్ ప్రకారం చూసినట్టే యూనిట్ 6 ఓకే ప్రవాహ విద్యుత్ యూనిట్ 6 ఏంటిది ప్రవాహ విద్యుత్ ఇక్కడ పైన రాసాను సపరేట్గా పెన్సిల్తో లేదా పెన్నుతోటి రెడ్ పెన్తో రాసాను ఇక్కడ యూనిట్ 6 అనే సో యూనిట్ 6 నుంచి ఉన్న ప్రవాహ విద్యుత్ అనేది ఇందులో 8 మార్క్స్ క్వశ్చన్స్ రాబర్ట్ నియమాలను తెలుపండి కిర్చాఫ్ నియమాలను ఉపయోగించి వీట్స్టన్ బ్రిడ్జ్ సంతులన స్థితికి షరతులను రాబట్టండి ఓకేనా ఇది చూడండి ఓకే చూసారు కదండి ఇవన్నీ ఓకే ఇవన్నీ లాంగ్ లాంగ్ ఆన్సర్స్ క్వశ్చన్స్ ఇవన్నీ కూడా కంటిన్యూషన్ పొటెన్షియో మీటర్ పనిచేసే విధానాన్ని తెలుపండి పొటెన్షియో మీటర్ను ఉపయోగించి రెండు ఘటాల విచ బలను ఎట్లు పోల్చవచ్చిన వలయంతో వివరించండి ఇది కూడా రిపీటెడ్ క్వశ్చన్ నెక్స్ట్ పొటెన్షియోమీటర్ పనిచేసే విధానం తెలుపండి పొటెన్షియోమీటర్ని ఉపయోగించి ఒక ఘటం అంతర్నిరోధాన్ని ఎట్లు కనుగొనవచ్చును వివరించండి సూత్రం ఘటం అంతర్నిరోధమును కనుగొనుట ఇది కూడా రిపీటెడ్ 3-4 టైమ్స్ రిపీట్ అయింది క్వశ్చన్ అనేది కూడా కొంచెం జాగ్రత్తగా మరి ఒకసారి చూసి చదవండి ఓకే నెక్స్ట్ వన్ ఇస్ కేంద్రకాలు ఓకే నెక్స్ట్ కేంద్రకాలు ఈ యొక్క యూనిట్ అనేది యూనిట్ 14లో ఉంది ఓకేనా చక్కని పట సహాయంతో ఒక కేంద్రక రియాక్టర్ సూత్రం పనిచేసే విధానాన్ని వివరించండి 8 మార్క్స్ ఫస్ట్ లాంగ్ క్వశ్చన్స్ అన్ని ఇవన్నీ కూడా ఫస్ట్ లాంగ్ క్వశ్చన్స్ మనం డిస్కస్ చేసుకుందాము అండ్ ఏ 8 నుంచి లాంగ్ క్వశ్చన్స్ వచ్చే అవకాశాలు ఉన్నాయని ఓకేనా అందుకనే ఆర్డర్లో లేవు ఇవి అయినా కూడా మీకు కన్ఫ్యూజ్ అవ్వకుండా పైన నేను మన టెక్స్ట్ బుక్ ప్రకారం యూనిట్స్ అన్ని మెన్షన్ చేశాను పెన్నుతోటి
ఓకే నెక్స్ట్ క్వశ్చన్ రేడియో ధార్మికత అంటే ఏమిటి రేడియో ధార్మిక క్షయ నియమాన్ని పేర్కొనండి రేడియో ధార్మిక క్షయం స్వభావం ఒక ఘాత ప్రమేయంగా ఉంటుందని చూపండి ఓకే నెక్స్ట్ కిరణ దృశ్య శాస్త్రం ఓకే నెక్స్ట్ ఇది యూనిట్ 2 అనేది కిరణ దృశ్య శాస్త్రంలోని సమృద్ధ కోణం నిర్వచించండి సంపూర్ణ ఆంతర పరివర్తనను పటంతో వివరించండి ఓకే నెక్స్ట్ సూర్యాస్తమయంలో సూర్యుడు ఎందువల్ల ఎరుపుగా కనిపిస్తాడు ఒక ఇంద్రధనుసు ఎట్లా ఏర్పడిన వివరించండి నెక్స్ట్ ఎండమావులు ఎట్లా ఏర్పడతాయో వివరించండి నెక్స్ట్ సరళ సూక్ష్మ దర్శనంలో ప్రతిబింబం ఎట్లా ఏర్పడిన చక్కని పటంతో వివరించండి ఒక పుటాకార దర్పణ అభ్యంతరాన్ని నిర్వచించండి పుటాకార దర్పణానికి వక్రత వ్యాసార్థం దాని అభ్యంతరానికి రెట్టింపు ఆర్ ఈక్వల్ టు 2f అని చూపండి ఓకే నెక్స్ట్ ఫస్ట్ యూనిట్ ఇది తరంగాలు తెరిచిన గుట్టంలోని గాలి స్తంభంలో శిర తరంగాలు ఎట్లా ఏర్పడితే వివరించండి తెరిచిన గుట్టం అను స్వర పౌన పుణ్యాలకు సమీకరణను ఉత్పాదించండి ఓకే మొదటి ప్రాథమిక అనుస్వరం రెండవ అనుస్వరం మూడవ అనుస్వరం ఒక ఈ విధంగా ఈ లాంగ్ ఆన్సర్స్ క్వశ్చన్స్ ఇవన్నీ కూడా ఇది రిపీటెడ్ అయిన క్వశ్చన్ ఇంపార్టెంట్ క్వశ్చన్ ఒకసారి చెక్ చేసుకోండి ఈ యూనిట్ నుంచి ఇది ఒక లాంగ్ క్వశ్చన్ నెక్స్ట్ మూసిన గొట్టంలో స్థిరత రంగాలు ఎట్లా ఏర్పడతాయి వివరించండి దానిలో ఏర్పడే వివిధ కంపన రహితులను వివరించి వాటి పౌన పుణ్యాల మధ్య సంబంధాలను రాబట్టండి మూసిన గొట్టంలో స్థిరత రంగాలు ఏర్పడుట పదజాలం మొదటి అనుస్వరం మూడవ అనుస్వరం
Okay, next. సాగదీసిన తంత్రిలో స్థిర తరంగాలు లేదా స్వరలేట్లో ఏర్పడిన వివరించండి. దాని నుండి తీగల తీర్యక తరంగ నియమాలను రాబట్టండి. సాగదీసిన తంత్రిలో స్థిర తరంగాలు రెండవ అనుస్వరం దీని కంటిన్యూషన్ మూడవ అనుస్వరం మొదటి నియమం రెండవ నియమం మూడవ నియమం నెక్స్ట్ 8 months కంప్లీట్ అయిపోయి 2 months క్వశ్చన్స్ విక్షేపణం అనగానేమో అత్యధిక విక్షేపణం పొందే రంగు ఏది కంటి హస్వ దృశ్య అనగానేమి దాన్ని ఎట్లు నివారించవచ్చును కంటి ధ్రువ దృశ్య అనగానే దాన్ని ఎట్లు సవరించవచ్చు దృశ్య సాంద్రత అనగానేమి ద్రవ్యరాశి సాంద్రత నుండి అదే విధంగా విభోదిస్తుంది కుంభాకార కటక సామర్థ్యం నిర్వచించండి దాని ప్రమాణం తెలపండి నెక్స్ట్ పుటాకార కటకం యొక్క నాభాంతరం మరియు వక్రత వ్యాసార్థం నిర్వచించండి సరళ సూక్ష్మ దర్శన ప్రతిబింబం ఎట్లా ఏర్పడిన చక్కని పటంతో వివరించండి కటకాల విషయంలో నాభి మరియు ప్రధాన నాభి అనగానేమి వక్రతల దర్పణాల పరావర్తన సూత్రాలు ఏమి నెక్స్ట్ 4 months క్వశ్చన్స్ తరంగ దృశ్య శాస్త్రం ఇది యూనిట్ 3 నుంచి వచ్చిన టాపిక్ ఇది యూనిట్ 3లో ఉన్న క్వశ్చన్స్ ఇవి నీ కంటి పృథక్కరణ సామర్థ్యాన్ని ఎలా కనుగొంటావు నెక్స్ట్ కాంతి విషమంలో డాప్లర్ ప్రభావాన్ని వివరించండి ఎరుపు విస్థాపనం మరియు నీలి విస్థాపనల మధ్య తేడా ఏమిటి ఒక ఎరుపు విస్థాపనం నీలి విస్థాపనం నెక్స్ట్ కాంతి వ్యతికరణంలో తెరలో తెరపై ఏదైనా బిందువు వద్ద ఉండే ఫలిత క్రాంతి తీవ్రతకు సమీకరణం ఉత్పాదించండి గరిష్ట కనిష్ట కాంతి తీవ్రతలకు చరత్రను రాబట్టండి వ్యతికరణంలో ఫలిత కాంతి తీవ్రతకు సమీకరణం ఒక వ్యతికరణం మరియు వివర్తన దృగ్విషయాలను శక్తి నేతృత్వ నియమం వర్తిస్తున్నారు ఇది డిలీట్ చేయబడినది క్వశ్చన్ అనేది నెక్స్ట్ 4 months క్వశ్చన్స్ యూనిట్ 4 విద్యుత్ ఆవేశాలు క్షేత్రాలు ఓకేనా రెడ్ పెన్ పైన రాశాను అవి మాత్రమే యూనిట్ మీ టెక్స్ట్ బుక్ ప్రకారంగా ఉన్న యూనిట్స్ ఇవి విద్యుత్లోని కూలూంబ్ నియమాన్ని వివరించండి గాస్ నియమాన్ని తెలిపి దాని ప్రాముఖ్యతను వివరించండి ఇది డిలీట్ చేయడం జరిగింది ఏకరీతి విద్యుత్ క్షేత్రంలోనే విద్యుత్ ధ్రువం పనిచేసే బలయుగ్మ ప్రమాకమునకు
ఓకేనా? గాస్ నియమం, అదేవిధంగా విద్యుత్ కూలుంబ్ నియమాన్ని. నెక్స్ట్, ఏదైనా బిందువు వద్ద గల విద్యుత్ క్షేత్ర తీవ్రతను నిర్వచించండి. ఒక బిందువు ఆవేశం వల్ల కలిగే విద్యుత్ క్షేత్ర తీవ్రతకు సమీకరణం ఉత్పాదించండి. ద్విధ్రువ అక్షరేఖపై విద్యుత్ క్షేత్ర తీవ్రతకు సమీకరణం ఉత్పాదించండి. ద్విధ్రువ మధ్య లంబరేఖపై విద్యుత్ క్షేత్ర తీవ్రతకు సమీకరణం ఉత్పాదించండి. నెక్స్ట్ 2 మార్క్స్ క్వశ్చన్స్. ఆవేశ క్వాంటీకరణ అనగానేమి? ఆవేశ క్వాంటీకరణ ఐసి ఆవేశంను ఏర్పరచుటకు ఎన్ని ఎలక్ట్రాన్లు అవసరం? ఐసి. ఒక వస్తువును ధనావేశ పరిస్థితి దాని భారం ఏమగును? 2 ఆవేశాల మధ్య గల దూరంను ఏ సగం చేస్తే బి రెట్టింపు చేస్తే వాటి మధ్య గల బలం ఎట్లు మారును? విద్యుత్ బల రేఖలు పరస్పరం ఖండించుకోవు ఎందుకు? స్థిర విద్యుత్లోని గౌస్ నియమాన్ని తెలపండి. ఆవేశ నిర్ధారణకు ఆకర్షణ కంటే వికర్షణే సరి అని పరీక్ష ఎందుకు? ఇక్కడ యూనిట్ 5 నుంచి స్థిర విద్యుత్ పొటెన్షియల్ సమాంతర ఫలకల కెపాసిటర్ కెపాసిటెన్స్కు సమీకరణం ఉత్పాదించండి. నెక్స్ట్, కెపాసిటర్ల శ్రేణి సంపుటి ప్రభావ కెపాసిటెన్స్ సమీకరణను ఉత్పాదించండి. కెపాసిటర్ల సమాంతర సంపుటి ప్రభావ కెపాసిటెన్స్ సమీకరణను ఉత్పాదించండి. ఒక బిందు ఆవేశం నుండి కొంత దూరం నుండి బిందు వద్ద విద్యుత్ పొటెన్షియల్కు సమీకరణం రాబట్టండి. బిందు ఆవేశం వల్ల పొటెన్షియల్ రోధకాలపై బాహ్య విద్యుత్ క్షేత్ర ప్రభావాన్ని వివరించండి. అధ్రువ ధ్రువ నిరోధకంలో నెక్స్ట్ UF2 UF3 కెపాసిటెన్స్ల గల కెపాసిటీ సమాంతరం కలిసినప్పుడు, ఓకే, అదేవిధంగా కెపాసిటెన్స్ గల కెపాసిటీలను శ్రేణిలో కలిపినప్పుడు, 9 PF కెపాసిటెన్స్ గల 3 కెపాసిటర్లను శ్రేణి సంధానం చేశారు. నెక్స్ట్, చలించే ఆవేశాలు యూనిట్ 7 బయోట్ సవర్ట్ నియమం తెలపండి. ఆంపియర్ నియమాన్ని తెలిపి వివరించండి. విద్యుత్ ప్రవహిస్తున్న పొడవైన వాహకం వల్ల అయస్కాంత ప్రేరణ కనుక్కోండి. ఒక విద్యుత్ ప్రవహిస్తున్న వృత్తాకార తీగ చుట్టూ కేంద్రం వద్ద అయస్కాంత ప్రేరణకు సమాసాన్ని బయోట్ సవర్ట్ నియమాన్ని ఉపయోగించి రాబట్టండి. విద్యుత్ ప్రవహిస్తున్న వృత్తాకార తీగ చుట్టూ కేంద్రం వద్ద అయస్కాంత ప్రేరణ. టూ మార్క్స్ క్వశ్చన్స్.
అమ్మీటర్ వోల్ట్ మీటర్ల మధ్య తేడాను గుర్తించండి. కదిలే తీగ చుట్ట గాల్వన మీటర్ను అమ్మీటర్కి ఎలా మారుస్తారు? కదిలే తీగ చుట్ట గాల్వన మీటర్ను వోల్ట్ మీటర్కి ఎలా మారుస్తావు? కదిలే తీగ చుట్ట గాల్వన మీటర్ సూత్రం ఏమిటి? కదిలే తీగ చుట్ట గాల్వన మీటర్ కొలవగల విద్యుత్ ప్రవాహ కనిష్ట విలువ ఎంత? ఐస్టర్ ప్రయోగం ప్రాముఖ్యత ఏమిటి? ఆంపియర్ నియమం, బయట్ సవర్ట్ నియమములను తెలపండి. ఒక వృత్తాకార తీగ చుట్టూ వ్యాసార్థం మార్ దానిలో చుట్ల సంఖ్య n, మరి దాని ద్వారా పోయే ప్రవాహం I అయితే దాని అయస్కాంత ప్రాముఖ్యం ఎంత? ఎల్ పొడవుగల వాహకంలో ఐ విద్యుత్ ప్రవహిస్తుంది, దీని బి ప్రేరణగల అయస్కాంత క్షేత్రంలో ఉంచినప్పుడు దానిపై పనిచేసే బలం ఎంత? ఆ బలం ఎప్పుడు గరిష్టం అవుతుంది? ఓకే, నెక్స్ట్ యూనిట్ 8 అయస్కాంతత్వం. అయస్కాంత ప్రవణత లేదా అవపాత కోణం నిర్వచించండి. అయస్కాంత దిక్పాతాన్ని నిర్వచించండి. అయస్కాంత ససెప్టిబిలిటీని నిర్వచించండి. దాని ప్రమాణాలు రాయండి. బి భూమి ధ్రువాల మధ్య ఉండే అయస్కాంత సూదికి ఏమవుతుంది? అయస్కాంత రేఖలు అవిచ్ఛిన్న సంవృత లూప్ను ఏర్పరుస్తాయి. ఎందుకు? ఓకే, నెక్స్ట్ అయస్కాంతత్వం దృష్ట కింది పదార్థాలను వర్గీకరించండి. అయస్కాంత భ్రామకం, అయస్కాంత ప్రేరణ, అయస్కాంత క్షేత్రములకున్న ప్రమాణాలు ఏవి? విద్యుత్ అయస్కాంత ప్రేరణ. యూనిట్ 9 ఎడ్డీ విద్యుత్ ప్రవాహం లాభదాయకంగా ఎన్ని విధాలుగా ఉపయోగించవచ్చునో వర్ణించండి. నెక్స్ట్ గమనతలానికి లంబంగా ఉన్న ఏకీకృత అయస్కాంత క్షేత్రంలో విద్యుత్ వాహకం చలించినప్పుడు వాహన కొనల మధ్య ప్రేరితమయ్యే విద్యుత్ చాలక బలానికి సమాసాన్ని పొందండి. అయస్కాంత క్షేత్రం సోలినాయిడ్ వైశాల్యం పొడవు పదాల్లో సోలినాయిడ్ నిల్వ ఉంచే అయస్కాంత క్షేత్ర సమాసాన్ని పొందండి. ఓకే, ఐ థింక్ దిస్ క్వశ్చన్ ఇస్ డిలీటెడ్. మై క్వశ్చన్ డిలీట్ చేయడం అనేది జరిగింది. చదవకండి క్వశ్చన్ అనేది. ఒక రెండు పొడవైన సహక్ష సోలినాయిల అన్యోన్య ప్రేరకత్వాలకు సమాసాన్ని పొందండి. ఇది కూడా సోలినాయికి సంబంధించిన అన్ని క్వశ్చన్స్ అని డిలీట్ చేశారు. ఒకసారి మళ్ళీ సిలబస్లో చూడండి. ఒకసారి నాకు కొంచెం డౌట్గా ఉంది. ఈ రెండు క్వశ్చన్స్ డిలీట్ చేశారు. ఒకవేళ టెక్స్ట్ బుక్లో మీరు పెట్టిన కదా స్టార్టింగ్లోనే, ఒకవేళ డిలీట్ అయితే ఈ క్వశ్చన్ చదవాల్సిన అవసరం లేదు. ఒకని టూ క్వశ్చన్స్ 17, 17-4 కూడా. టూ మార్క్స్ క్వశ్చన్స్. ఫారడే విద్యుత్ అయస్కాంత ప్రేరణ నియమాన్ని తెలపండి. లెంజ్ నియమాన్ని తెలపండి. అయస్కాంత అభివాహాన్ని నిర్వచించండి. ఎడ్డీ విద్యుత్ ప్రవాహాలు అంటే ఏమిటి? ప్రేరకత్వాన్ని నిర్వచించండి. స్వయం ప్రేరకత్వం అంటే ఏమిటి? ఫారడే హెన్రీ చేసిన ప్రయోగాలు ఏమి నిరూపించాయి? ఏకాంతర విద్యుత్ ప్రవాహం యూనిట్ 10 పరివర్తక నిష్పత్తి అంటే ఏమిటి? పరివర్తక పనిచేయడంలో ఏ దృగ్విషయం ఇమిడి ఉంది? 6V బెడ్ ల్యాంపులో ఎటువంటి పరివర్తకాన్ని ఉపయోగిస్తారు? సామర్థ్య కారకాన్ని. 87 క్వశ్చన్ డిలీట్ చేశారు. విద్యుత్ ప్రవాహం యొక్క వాట్లెస్ అంశం ఏమిటి? ఎల్సిఆర్ శ్రేణి వలయం కనిష్ట నవరోధం ఎప్పుడు కలిగి ఉంటుంది? విద్యుత్ అయస్కాంత తరంగాలు యూనిట్ 11 క్వశ్చన్. పరారుణ కిరణాల ఒక ఉపయోగాన్ని తెలపండి. రాడార్లలో సూక్ష్మ తరంగాలను ఉపయోగించడానికి కారణం ఏమిటి? ఎక్స్ కిరణాల సగటు తరంగ ధైర్యం ఎంత? మైక్రో తరంగాల అనువర్తనాలు ఏమిటి? యూనిట్ 12 ఓకే, వికిరణం ద్రవ్యాల అద్వంద్వ స్వభావం. కాంతి విద్యుత్ ఫలితం ఏంటి? పని ప్రమేయం అంటే ఏమిటి? ఐన్స్టీన్ కాంతి విద్యుత్ సమీకరణాన్ని రాయండి. డీబ్రాయ్ సంబంధాన్ని రాయండి. హైజెన్బర్గ్ అనిశ్చిత సూత్రాన్ని రాయండి. ఫోటో సూక్ష్మ గ్రాహక పదార్థాలకు ఉదాహరణలు ఇవ్వండి. కాథోడ్ కిరణాలు అంటే ఏమిటి? నెక్స్ట్ యూనిట్ 13 పరమాణువులు. 13
హైడ్రోజన్ పరమాణు యొక్క బోర్ సిద్ధాంతం పరిమితులు ఏమిటి? వివిధ రకాల వర్ణపట శ్రేణులను వివరించండి. రిప్ బర్గ్ స్థిరాంకం కాదు, వర్ణపట శ్రేణులను వివరించండి. భామర్ శ్రేణి, ప్యాచన్ శ్రేణి, బ్రాకెట్ శ్రేణి, ఫండ్ శ్రేణి, ఇవన్నీ ఓకే. పి రక మద్దవాహకం అంటే ఏమిటి? దీనిలో అధిక మరియు అల్ప సంఖ్యాక ఆవేశకాలు వాహకాలు ఏమిటి? పిఎన్ సంధి డయోడ్ అంటే ఏమిటి? లేమి పొరను నిర్వచించండి. సంధి డయోడ్కు పురోషక్మం తిరోషక్మంలో బ్యాటరీని ఏ విధంగా కలుపుతారు? వర్ధకం మరియు వర్ధన కారకం పదాలను నిర్వచించండి. ఓకే, సంసర్గ వ్యవస్థలు యూనిట్ 16 ఇది, మాడ్యులేషన్లు నిర్వచించండి. దాని యొక్క ఆవశ్యకత వివరించండి. మాడ్యులేషన్ ప్రాథమిక పద్ధతులను పేర్కొనండి. వరల్డ్ వైడ్ వెబ్ అంటే ఏమిటి? మొబైల్ ఫోన్లు ఏ విధమైన సంసర్గాన్ని వాడతారు? వాక్ సంకేతాల పనిపుణ్యాలు, ఆకాశ తరంగ వ్యాపనం, సంసర్గ వ్యవస్థ. ఓకే, ఇవన్నీ కూడా. గన్ షాట్ లెక్కలు, ఇవి లెక్కలు చూడండి. ఓకే, నెక్స్ట్ నెక్స్ట్ క్వశ్చన్, నెక్స్ట్ క్వశ్చన్, స్టార్ ప్లస్ ప్రశ్నలు కొన్ని. కేంద్రక సమవిలయం, కేంద్రక విచ్యుతుల మధ్య వ్యత్యాసాలను తెలపండి.
ఓకే, సైక్లోట్రాన్లోని ప్రాథమిక ఘటకాలు వాటి యొక్క ఉపయోగాలను పేర్కొనండి. నక్షత్రాల శక్తికి మూలాన్ని వివరించండి. నక్షత్రాలు సంభవించే కార్బన్ నైట్రోజన్ చక్రం ప్రోటాన్ ప్రోటాన్ చక్రాలను వివరించండి. నక్షత్రాల శక్తికి మూలం దిస్ ఇస్ ద లాస్ట్ క్వశ్చన్ పేపర్. రూథర్ఫోర్డ్ పరమాణు నమూనాని వర్ణించండి. ఈ నమూనా లోపాలు ఏమిటి? రూథర్ఫోర్డ్ పరమాణు నమూనా, రూథర్ఫోర్డ్ పరమాణు నమూనా లోపాలు. దిస్ ద లాస్ట్ క్వశ్చన్. ఓకేనా? సో ఈ యొక్క చాప్టర్తో, ఈ యొక్క టాపిక్ తోటి, ఈ యొక్క వీడియోతో ఆల్మోస్ట్ ఐ కంప్లీటెడ్ ఆల్ ద లైక్ థియరీ ఇంపార్టెంట్ క్వశ్చన్స్ ఇన్ ద బాటనీ ఫర్ ది ఫస్ట్, సారీ, బాటనీ ఫర్ సెకండ్ ఇయర్స్, బాటనీ, ఫిజిక్స్, కెమిస్ట్రీ అండ్ బాటనీ, జువాలజీ, ఫిజిక్స్, కెమిస్ట్రీ ఆల్మోస్ట్ 4 సబ్జెక్ట్స్ అనేవి నేను డిస్కస్ చేశాను. ఓకేనా? ప్రాక్టికల్ రికార్డ్లో బాటనీ, జువాలజీ, ఫిజిక్స్ ఆల్సో ఫినిష్, ఒక కెమిస్ట్రీ పెండింగ్గా ఉంది. ఓకేనా? అది కూడా అవసరం అయితే పంపిస్తాను, లేకపోతే లేదు. కానీ ఆల్మోస్ట్ మీకు అది చదువుకోవడానికి, ఎందుకంటే థియరీ ఫస్ట్ ఉంది కాబట్టి థియరీలో అన్ని ఇంపార్టెంట్ క్వశ్చన్స్ అని డిస్కస్ చేశాను. ఓకేనా? ఐ హోప్ దిస్ వీడియో ఇస్ మేబీ హెల్ప్ఫుల్ ఫర్ హూ ఎవర్ గోయింగ్ టు రైట్ ద సెకండ్ ఇయర్ ఎగ్జామ్స్ ఇన్ ద సబ్జెక్ట్ ఆఫ్ ది ఫిజిక్స్ ఫర్ ది లైక్ ఇంటర్ వొకేషన్ స్టూడెంట్స్ యాజ్ వెల్ యాజ్ ది బైపీసీ రెగ్యులర్ స్టూడెంట్స్ ఆల్సో. 8 క్వశ్చన్స్ అనేవి మాత్రమే రెగ్యులర్ స్టూడెంట్స్, బైపీసీ వాళ్ళకి యూస్ అవుతాయి. 4 క్వశ్చన్స్ ఫుల్ మార్క్స్ క్వశ్చన్స్ మే బి యూస్ఫుల్ ఫర్ ది ఇంటర్ వొకేషనల్ గ్రూప్స్. ఓకేనా? ఈ వీడియో మీకు చాలా యూజ్ అవుతుంది నేను అనుకుంటున్నాను. ఓకే, ప్లీజ్ ట్రై టు గివ్ ద ఫీడ్బ్యాక్ రిగార్డింగ్ మై కంటెంట్. ఓకేనా? ఓకేనా? ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోలు కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. ఓకేనా? ఓకే, మరి ఒక మంచి వీడియోతో మళ్ళీ మేము ఎందుకుంటాం. అంటే దాన్ని టేక్ కేర్, బై, హ్యావ్ ఎ నైస్ డే. ఓకే, జై హింద్, జై భారత్.